যাব ওলালো কি হব প্ল্যান চলিলে কি হব গোটে পাকনি মুরত যাব লেটস গো মে লাগিছে না এটো দি আহিছিল ওয়া একদম হ্যাপি মানুহ জন আৰু এটো কাউ চিনি পাই কাৰণে আমাক লৈ আহি জঙ্গলে জঙ্গলে এসকা জুস নিকালনা শুরু হ'ব হ্যাঁ এসকা জুস কাকে পাইব না ৰ ওই দীপিকা পাডুকনৰ ফেভৰিট গোলুকা লাগিছে ধুনিয়া আমি এটা ফাইনালি যাব ওলালো चेक आउट करी मेली प्रथम प्लेन करके जाते गुगल मेपत चलि कि हम आज प्लेन तो प्लेन चलिले कि हम मैं तो कह कह लगे है ना क कारण क्या तय तो गाड़ी चला तो बुझो मैं हेलो राइज आशा करूँ अपने सकते भले आम इतना बर्तमान शिलीगुड़ी ऊलाल जो कल थका होटेल चेक आउट करूँ इतना आम ऑन द वे आसो तो आप लोगों को देखाई थी कत गई आसो आप गम पाए अलग पास देखाले रास्ता रास्ता देखा पाले गम पा जा बार तार आगत कह लो मोर नाम हल बनस्मिता मोर नाम हल जिंटू आपन लोग एकदम अन्य ब्लग में स्वागत जानसो आशा करूँ अपने ब्लग तो चाहे खूब भल पा सो जिम्मे जनेक जी देखा पारो गोटे भल्क देखाई जापलो के लिए सुविधा है इतना बजी आज आठटा आठटा एक और सब मानु ऊल ग एकदम निजर निजर काम निजर निजर काम कारण सब जो गलो सबते व्यस्त सब मानु एक रात ऊलब लगे कम ने कि निजर निजर ड्यूटी कफिज कूल क्या बिजनेस सब आरम्भ हो गए आज दिन शिलीगुड़ी वेदर कि भल न मजा मैं ह्यूमिडिटी तो ना फरकाल तो गरम पा ना एकदम गुवाहाटी जो गमिया गरम बर्तमान तो गरमे ना इतना पड़े ना नजान पिछले पिछले को नपाओ निश्चय कारण आम जो जगह गई आसो ठंडा जगह गई आसो फाले रास्ता देखी आसे ना रास्ता तो भल्के अहा ना बार कि सीफाल जाए दार्जिलिंग इतना आम ये गई आसो ऑन द वे एकदम इफाल जाफाल आम इतना मिरिक गई आसो है মানে শিলিগুড়ি ফলো পৰা আহিলে দার্জিলিং যাব কাৰণে ৰাইট সাইড লব লাগে আৰু মিৰিক তো একদম স্ট্ৰেট একদম স্ট্ৰেট আৰু আমি যেতিয়া লাষ্ট ইয়াৰ মানে আহিছিলোঁ দার্জিলিং সিকিম তেতিয়া ভাবিছিলোঁ যে মিৰিক একদম ধুনিয়াকে অকমান টাইম লৈ যাব আহি তো এবাৰৰ যাত্ৰাটো মিৰিকৰ নামত একদম কনজেস্টেড অকমান কিন্তু পরিবেশটা খুব ধুনিয়া খুব ধুনিয়া মানে একদম ঘরটো সাকসত কেন পা ধুনিয়া লাগিছে তগর পৰা আহিছো যে দেখা পোৱা নাই তগর কারণে আর বাহিরত যে কেন কোয়া ঠান্ডা বতাহ আমি এতিয়া হোমষ্টে এটা বিচাৰি গৈ আছো দেই অকমান অফ ৰোড হয় কিন্তু একদম ষ্ট্ৰেট ডাউন পুৰা ষ্ট্ৰেট ডাউন পুৰা ভিতৰে ভিতৰে গৈ আছো এতিয়া হোমষ্টে এটা কৰিছো চাও তাত গৈ কেনেকুৱা লাগে অলপ বেলেগ মানে অলপ বেলেগকৈ থাকিম বুলি ভাবিছোঁ মানে আউটস্কাৰ্টত অলপ আমি কণ্টেক্ট কৰিছিলোঁ এওঁলোকে আমাক সেইকাৰণে নিব আহিছে হোমষ্টেটোৰ পৰা মানে ৰুটটো দেখুৱাই দিবলৈ আহিছে আৰু লেটছ গো তো ফাইনালি আমি হোমষ্টেটো পালোঁ দেই এইটো কেনে লাগিছে তোৰ बहुत धुनिया नजारा उठी जे रातिपुआ इयाते नजारा एटा केनकुआ नजारा पाम न उपरो परा ए उपरो परा नजारा केनका लिबो उपरो परा ए नजारा तो देखिम ए नजारा तो ए पुरा आरो आपनलको एक
একদম শর্ট মিনি ব্লগত ভালকে ডিটেইল সিটেইল সব দিম কন্টাক্ট নাম্বার কেনেকে কি কন্টাক্ট করব লাগে আমি কেনেকে কন্টাক্ট করব এভরিথিং আর দে এ খালি এনে জাস্ট ভালকে দেখাই লৈছো গুটে বস্তু কি উঠিলি ও গাড়ি গ্লাস উঠায় নাই হ্যাঁ রোড থা উলিয়ালো আৰু মই কিবাকে কিন্তু ওভাৰথিট আৰু মানে যেতিয়া এটা ওয়ার্ল্ড ভিজিটিং বা একদম চকু দি ভাল দেখুন বিরাট ভাল লাগে চকু মন প্রাণ সব ঘুরে গেছে আমার কারণে সেই তখেতে চাহ বনাই পেলায় এটা লয়ে গৈ আছে আমাক মাতিছে চাহ খাবলে হ্যাঁ ব্ল্যাক টি ঠিক হ্যাঁ ইয়াতে দিছে আলু ভাজি দালি মাংস ফ্রেশ সিজলার আর এই কিনা রায়তা নাকি না জানো দে মানে ভালকে গম পাওয়া নাই তো ধুনিয়াকে ইয়াত বনাই দিছে আর সার্ভ করে দিছে গরম গরম একদম অফবিট লোকেশন চাবর কারণে একদম আমি তিনজনে মিলি কিনে মানে দেখাবলে গে আছে তো এটা আমি গে আছি উপর একদম উপর যাম অফবিট হয় তো চিনি পায় কারণে আমাকে লই আহিছে আর আমি অকলে আহিলে তো চিনি নাপালো হয় নিশ্চয় মজা সেয়াই মজা লোকেল মানুহৰ লগত থাকি একেলগে ঘূৰি ফুৰি খাই মেলি জংগলে জংগলে কেসা লাগা
सितंबर अक्टूबर के टाइम में सनसेट के टाइम में येलो ही होता है स्काई, ठीक है, येलो गोल्डन कलर होता है सात में पाँच बजे शाम में, और जितना भी वाटर बॉडीज है सब में कलर इफेक्ट होता है, इसका नज़ारा ही डिफरेंट है। वाह, बहुत सुंदर है, बहुत ज़्यादा ही सुंदर है। उस तरफ में रास्ता भी बहुत सुंदर लग रहा था, रास्ता हाँ पूरा टी गार्डन का अंदर अंदर मिला ना, तो अच्छा बहुत सुंदर लग रहा है। हाँ, एक भी तो नहीं है, हम तीनों ही हैं इधर खाली अभी। लोकल्स आते हैं, लोकल्स को मालूम है, मैं टूरिस्ट को मालूम नहीं है। जूस निकालना शुरू हो गया, अब घर में शाम को दिखा दो, मेरे बच्चे का हाथ कट गया था यहाँ पे, हॉस्पिटल नहीं गया, घर घर के घर में रहता है, उसका जूस इमीडिएटली ब्लड स्टॉप होता है ऊपर आराम से लाए ले जा। कैसा पाइन की सर मजे मजे जाम थी कि मैं कष्ट करे उठिलो किंतु मैं वर्ड ही करे एकदम घूमिया दादा और ऊपर जाएंगे ना पूरा बढ़िया रेन वाला साफा बाबा ने बोली थी एकदम तब को तो मैदान नेवाड़ने গল গৰম গৰম পকৰি আৰু চাহ সন্ধিয়াৰ এতিয়া খাম আৰু। আমাক এতিয়া ভাত খাবলৈ মানে ভাত নে ৰুটি নাজানো কিন্তু ডিনাৰ কৰিবলৈ মাতিছে, তো আমি এতিয়া যাওঁ সেইকাৰণে। বাহিৰত ঠাণ্ডা আছে, চুৱেটাৰ ভাবিলোঁ নানো বুলি, হ'ব ন, কোনফালে যাবলৈ, এইফালে নে এইটো চাইডে দি, এইফালে নহয় নেকি, দীপিকা পাডুকনৰ ফেভৰেট ডিছ খাই আছোঁ, ইমা দাচি স্কোৱাশ্বেৰে বনাইছে কিবা এটা চব্জি, এইটোতো ইমা দাচিটো চুপটো, এইটো পনীৰ ৰুটি। আমি যাব ওলাইছোঁ আৰু ইমান ধুনীয়া পৰিৱেশ, ৰাতিপুৱাৰ পৰিৱেশটো আৰু ক'বই নালাগে, একদম ধুনীয়া, ইয়াতে একদম কমফৰ্টেবল, একদম নাইট ষ্টে হৈছে, খানা একদম মজা, একদম হাইজিন চব। সেয়া আন্টি বহুত আচ্ছা লগা, বহুত আচ্ছা লগা, আর মতলব আপলোগো কা হসপিটালিটি, মতলব এভরিথিং, ইতনা ফ্রেন্ডলি নেচার, বহুত আচ্ছা লগা, বহুত কমফর্টেবল ফিল করওয়ায়া ওহা কালে কারণে ট্রেন বইলো দেখাই না আর বাঘ তো এখানে রইছে উপরে আছে বান্দর গয়াছে ডরা ডরি কে।